캐시걸 XXO 19금 관련 층간소음 어찌 해결해야 할까요? 19금 관련 층간소음 어떻게 해결해야 하나요? 생 라이브예요. 안방 청담 위부터 거실까지 침대 움직이는 소리에 여성분 신음소리에 미칠 것 같아요. 전에도 들었는데 오늘도 듣고 있으니 이게 지금 뭐 하는 건지. 제 아들도 아직 안 자고 있는데 어떻게 해야 할까요? 솔직히 밤마다 또 저러는 건 아닌지 이제 신경 쓰이게 될 지경이에요. 정말 너무 힘들고 애한테 이딴 소리 들려줘야 하는 것도 짜증나요. 지들만 좋은 거지 딴 사람한테는 완전 민폐잖아요. 개성을 지릅니다. 아니 솔직히 애한테 영상만 안 보이는 그런 야동 틀어놓은 것 같아요. 아이 정서에 안 좋은 영향 미칠까봐 신경도 쓰이네요. 달린 댓글들. A. 쪽지 붙여두세요. B. 몇 호인지는 아시나요? 쪽지 붙여볼 것 같아요. C. 헐, 메모를 적어서 붙이세요. 다 들린다고 조심 좀 해달라고요. D. 재갈을 물리고 싶네요. E. 스트레스 많이 받으시겠어요. F. 노트북에 포르노를 다운받습니다. 아이가 없는 시간, 우리 식구가 집에 없는 시간 무조건 틀고 안방 욕실 천장에 올려둡니다. 너희들도 들어봐라 썩을 것들아. G. 예전에 와이파이 이름 땡땡오 파워팩스로 이름 바꿨다는데 좀 그럴까요? H. 초인종 누르고 쪽지 붙이고 튀세요. I. 대박. 진심 스트레스 받으시겠어요. 소리 날 때마다 고무망치로 쳐버리세요. J. 헐, 그 소리가 들릴 정도면 천장 쳐도 잘 들릴 것 같아요. 아님 욕실에서 소리 질러 버리세요. K. 어느 정도길래 윗집에서 그거 하는 소리가 다 들리나요? 그 정도면 글쓴이 집뿐만 아니라 다른 집도 들리지 않을까요? 쪽지 붙이시는 게 제일 좋지 않을까요? 가시거리 썰은 계속됩니다. 구독, 좋아요 꾹 눌러주세요.